웬일이야, 비가 많이 와. 너무 좋다. 오. 이따 우리 많이 먹어? 여보가 많이 먹어야 내가 몸보신을 하지. 잠도 좀 자고 이따 바지 벗고 자. 너 요즘 나 이렇게 무서워해? 나 홍천 왕자지. 너 뽀록 났어. 뭐가? 홍천. 내 째를 내 뜻인 줄 보고 싶어서 그러는 그거 거야? 아니래. 야, 너 몸이 허약해져갖고 애가 전에 가졌을 때 잘 먹어야 돼. 이게 엄나무래. 어. 야, 나 처음 봤어. 이렇게 뾰족한 거. 이거는 찔려볼래? 뭐해? 이거는 한기야, 한기. 한기. 이게 몸을 보호해 주는 거. 와, 엄청 큰데? 전복이랑 오리네? 어. 뭐가? 이거 인절미 하나 먹어요. 우선 먹어. 어휴, 다 따라 먹어. 며느리 온다고 또 사온 거야? 홍천에 오면 그걸 먹어야 돼. 홍천의 맛이야 이게. 이걸 안 먹으면 홍천 왔다 할 수가 이게 없어. 이름이 뭐예요? 메밀 부침개. 메밀 부침에? 야. 수수부꾸미. 수수볶음이 아니야. 아유 참나. 맛있다. 맛있어? 맛있다. 응. 요거트 하나 먹고 먹어. 요구르트 주는 거야? 맛있다. 야, 천천히 먹어. 천천히 먹어. 딱 먹어. 떡은 혀를 이용해서 너 진짜 물불 안 가린다. 떡은 이렇게 먹어야 맛있어. 입에서 잘 놀려야 돼. 아니 왜냐면 막혀. 오늘 몸보신 하지 마. 왜? 불안해. 내가 원한 게 아니야. 엄마가 해준다고 한 거지. 오늘 나 기력 회복하려고 먹으려고 온 거야. 나도. 응? 나도 기력 회복해서 먹으려고. 기력 회복해가지고 먹으려고. 잠도 자도 미리. 진짜 이러지 마. 아니 미리 진짜. 잠 자두라고. 인절미가 떡이 이게 고소해야 되는데 떡이 이렇게 맵냐? 인상? 두네 두. 귀여운데 인상. 왜? 왜? 요즘 뭐 달라 보여? 내가 뭐 유미야. 아니 오랜만에 볼 때 알았어. 오랜만에 보는 거잖아. 알았어 유미야 일 그만 좀 해. 나 지금 진짜 힘들거든. 왜? 아니야. 일단 한숨 자. 아니 손 좀 빼줘. 완벽한 D라인이 됐어. 왜? 되게 많이 나왔어. 엄청 많이 나왔죠. 응. 어우. 와 엄청 커. 어우. 안 나와. 가자. 떨어지는 날에는 잔뜩 그린 얼굴로. 왜 저래? 오! 비 온다 비 와. 야 비와 비. 오. 빗방울이 뚜뚜뚜 떨어지는 날에는 잔뜩 찡그린 얼굴로. 찾아 음매 네. 음매. 따뜻하다. 이 난로. 이게 엄마. 진짜 따뜻해요 이거. 이거- 저기요 비 오는 날 이렇게 여기 있으니까 너무 좋다. 이게 뭐 간만에 혹시 오지. 왜 그렇게 생겼어? 오. 와 여기서 끓이는 거야 이제. 비 온다 너무 좋다. 오랜만에 봄비 같아, 그치? 이제 봄비 같아. 할 수 없나 봐. 다시 할 수가 없어. 다시 하래. 컷. 이것도 아빠가 만든 거야. 비가 금방 오네. 이거. 네. 이따 비 많이 오면 너 뭐 여기 불 붙는 거 상관없잖아. 어? 상관없어. 이제 붙으면 이 안으로 집어넣어. 장작을 그냥 얼어가지고. 바닥이라서 맞아. 어휴. 나 봐라. 어? 여기 수리 키. 웬일이야 비가 많이 와. 불은 살아있나? 불 한번 봐야겠다. 여기 불 죽을라 그런다.
좋다. 아. 저거? 너무 좋은데 자기야? 그래? 여기다 불 붙이면 되겠다. 좋아 좋아. 어우 빗소리 떨어지는 소리 봐라. 너무 좋다. 알았어 이제 박스로 무슨 비를 피하고 있네. 쌀쌀해서 너무 좋아. 그 알지? 비 올 때 약간 그 쌀쌀해가지고 다 알지. 이거 저기다 좀 넣지. 어디다 놔? 저기. 난로? 난로. 왜 불 꺼졌어? 잘 붙는다 자기야. 자기야. 어? 너 요즘 나 이렇게 무서워해? 뭐가? 아니 옛날엔 안 그랬잖아. 여러분들 오늘은요. 아니 왜 말 저희가- 아니 말 피하지 말고. 저희가 지금 간만에 미미님이 완전히 그 지금 텐션이 업됐잖아요. 그 이유가 뭐냐면 저희가 감기 때문에 일주일 반을 고생을 하고 꽃케미가 또 입원까지 하고. 입원까지 하고 닌게를 꽂고 저는 이제 불과 엊그제까지 혼자 장박지를 정리를 했어요. 아니, 지금 왜 여기 했어? 증거 자료가 이제 나올 거야. 미미님이 이제 아팠으니까 시엄마가 원래 캠핑을 가려고 그랬거든요. 안 된다고? 무슨 놈의 캠핑이냐, 빨리 집에 와라. 이제 이거 막달 다 돼가니까 이제 그 건강 챙겨야 된다. 그래가지고 오리백숙을 먹자 그러는 거예요. 그래서 이제 왔거든요. 근데 오늘의 주제가 잡혔네. 몸보신하러 왔는데 나를 몸보신 시켜가지고 인삼 먹은 송어 마냥 인삼 먹은 탁트인을 만들어서. 인삼 오리백숙 먹인 남편을. 왜 무서워? 아니 안 무서워. 미미님이 이번에 임신했을 때는 아 근데 너무 어떻게 이렇게 너무 힘들어. 이뻐졌지? 살 많이 쪘는데? 살이 좀 찌니까 더 이쁘다. 그래? 어. 이 지금- 나이가 이제 들면 얼굴에 살이 좀 통통해야 이제 좀 봐줄만한데 얼굴 살만 빠지니까. 여보 그래서 오늘 시댁 오니까 어때? 너무 좋아. 오랜만에 그래? 오니까. 자기도 좋아? 홍천 왕자 노릇 할 생각이 좋아? 나 홍천 왕자지. 너 뽀록 났어. 뭐가? 홍천 왕자. 아니 야. 아니 홍천 왕자 아닌 거. 홍천 왕자. 저번 편 영상에서. 캐럿? 아이씨 꺼. 정말 감기 조심하시고 코로나 바이러스가 많이 유행이라니까 맞아. 정말 조심하세요. 저희는 뭐 코로나도 아니고 그렇긴 했는데 너무 맞아. 고생해가지고 진짜 고생했어. 어제 오랜만에 같이 잤잖아 침대에서 그치? 며칠 동안 저희 떨어져 있었거든요. 좀 어때? 컨디션 괜찮아? 응 괜찮아? 죄송합니다. 대체 노려? 어머, 아이 너 자꾸 들이대고 있어. 그냥 봐주니까. 그러다 또 자기가 또 나한테 혼나지 말고. 알았어. 미안해. 그러다 혼나지 말고 정신 차려야지. 어? 너무 살이 너무 빠졌어 얼굴살이. 몸을 쓰다듬는 거야 도대체. 이거 버릇 어디서 언제 고칠 거야? 안 고칠 거야. 왜 싫어? 아우, 내 손길이 이제 싫어? 아니 안 왜? 싫어. 안 다른 싫어. 손길을 원해? 뭔 소리야? 우와 우와 대박이지? 대박. 오 여보야 이따 우리 많이 먹어? 많이 먹어야지. 몸보신에 여보도 많이 먹어 우리. 여보 많이 먹어. 여보가 많이 먹어야 내가 몸보신을 하지. 여보도 우리 많이 먹는다고? 난 밤에 먹을 게 있어. 내 야식. 잠도 좀 자고 먹고 잠도 좀 한숨 때려. 난 먹을 게 아직 많이 남았거든. 죄송합니다. 여러분들 죄송합니다. 원초적인 걸 보여줘? 진짜 미미야. 내가 잘못했어. 이제 연기 그만 먹고 올려. 많이 먹어? 이따 인삼도 먹고 오리도 먹고 전복도 먹고. 그러면 그거 되겠네. 뭐? 그 인삼 먹은 송어처럼. 너 정말 무서운 사람이구나. 한 번에 그냥 아예 그냥 한 번에 1타3피로 그냥 몸에 여보야. 다. 여보야 감기 나니까 다시 살아나는 거야? 오늘은 몸으로 보신하는 날이야. 몸을 보신하는 날이야. 나 미치겠다 진짜. 이따 바지 벗고 자. 야 끊어. 그러자 마늘. 어디야 여기. 오! 만두찜 연기인데 자기야? 우와.
오 맛있겠다. 진짜 장작에다가 이거 백숙하잖아요. 진짜 진짜 죽여줘요 진짜. 나 몸보신 시켜서 뭐 어떻게 하려 그래? 죽고 싶어서 그래? 아니야. 그 인삼 먹은 숭어처럼. 오리랑 인삼 먹은 남편 남편. 굴욕적이다. 일단 비명지를 준비할 거야? 그러면 이거 아, 자기야. 막아야 되나? 유튜브 검색에다가 29금 부부라고 치면은 그 제목이 나오는 게 아니라 저희 채널이 나와요. 됐어. 뭐 이런 것까지 했대? 며느리 주려고. 아이고 몸보신 시켜주려고? 애기 잘나라고. 아이고 와. 와, 안 끌란다. 오 잠깐만 연기 좀. 뚜껑 닫아야겠다. 들어가자 우리도. 네, 저거 들어가 있어. 저거 튀기고. 민규야 이거 먹고 싶대? 그래. 인삼튀김 제일 좋아하잖아. 먹고 싶은 거 못 먹으면 눈이 쬐끔만 내놨는데. 아 그래? 그래. 다 해줘야지 이제 낳기 전에. 또 안 날 거니까. 또 낳지 마세요. 해야 돼. 튀김. 뭘 한다고? 인삼. 자기야, 왜? 인삼 먹은 트인 한번 해볼래? 아유 엄청 크다. 눈 작은 애 날까봐. 먹고 싶은 거 못 먹으면 눈 작은 애 아, 난데. 진짜? 그래서 진짜? 엄마 옛날부터 그런 말이 있어. 아, 그런 게 있어요 또? 응. 자기야, 어? 근데 이거 먹을 거야. 이거 먹을 거야. 이건 누가 먹을 거야? 너가 먹을 거야? 이거 자기 먹어. 엄청 크지? 이 아줌마들이 진짜 미치겠네 진짜. 여기도 있다, 여기도 있다. 네, 자기야. 어휴. 뿌리도 많고. 제철에 장내삼 좀 캐가지고 튀겨 먹어요. 우리는 장내삼 닭도 개가 그러니까. 저기 3월 먹어. 홍천은 천에서는 닭도 인삼을 먹고 송어도 인삼을 먹잖아. 그럼 누가 또 인삼을 먹어야겠어? 홍천 왕자도 인삼을 먹어야 되겠지. 인삼을 많이 먹으니까 건강하고 그런가 보다, 그죠? 엄마 감기 한 번 안 걸리잖아. 맛있어? 다리 하나 먹어봐. 요. 나 먹었어. 맛있어? 진짜. 너는 시댁 오는 게 그렇게 좋아? 아니, 맛있는 것도 많이 먹고 편히 쉬다 놀기도 하고. 엄마 있어서? 엄마 있으니까 너무 좋지. 너무 맛있지. 달아. 그지? 뭐야, 왜 이렇게 터치만 해도 이렇게 그래? 왜 이렇게 어머니 어깨를 펴봐. 우리 아들을 등치 크게 키우는데 왜 그러지? 며느리가 또 등치가 크잖아. 그러니까 감당이 안 되겠는데. 진짜 그냥 그런 줄 알아. 뭘 무슨 뜻이야? 이 집구석 안 되겠다 진짜. 안 되겠어. 아유 씨. 얘는 인삼튀김 좋아한다. 엄마. 얘는 나도 엄마는 이렇게 튀겨도 잘 안 먹는데. 맛있더라고요. 우와 잘 나온다. 그치? 사실 이거 아이폰 좀 좋네. 혜연아, 뭐 하고 싶냐? 자, 꺼내라고. 가자. 들어볼게. 우와. 우미. 왜? 장난 아닌데요? 완전히. 와, 대박이다. 아니 아빠 거 빼고. 아니 일단 먹고서 또 가져가. 아니야 못 먹어 다. 일단 가져가. 있어. 있어? 일단 위에다 올려놓고. 그거. 가. 가자. 가. 연기가 나서. 와, 우와 대박이야. 대박이다. 맛있겠다. 초장. 너 오늘 뭐 안 먹는데 그래놓고서. 그니까, 살 빼야 되는데, 이게. 붓기를 빼야 되는데, 이게. 와우. 문어 있어 문어. 문어도 있어.
응? 나와봐 둘이. 나와봐. 장난 아닌데? 텔레비도 보고. 와 자기야 대박인데? 대박이다. 우와. 자기야. 어? 뭐? 며느리를 위한 밥상이니까 며느리 먼저 밥 한 줄 떠. 아 그래? 형 일로 와 먹자. 음. 우와. 우와 꽃게미 다리. 우와. 대박이다. 너무 야 맛있지? 국물 이거 소금 안 뿌렸는데도 맛있어. 그러니까 이 완전 진국이야. 자기 이거 봐봐. 와. 음. 이야. 오. 왜 이렇게 부드러워? 그러니까. 많이 진짜 끓여서 맛있지? 그런가 봐. 여보, 응? 이거 단백질 많은 가슴살 좀 먹어. 가슴살? 가슴살. 오리 가슴살 먹어. 내가 가슴살 좋아하지. 어떤 가슴살? 오리 가슴살? 다른 가슴살? 조용히 해. 소금 바꿀까? 장난 아니다. 빨리 장난 와, 아니야? 빨리 먹어. 뭐야? 너무 맛있어. 먹어요. 아, 맛있어? 음. 야, 어? 고봉밥. 이게 오리가요. 오리 지방이 불포화 지방산이에요. 그래서 축적되지 않는 지방이라 건강에 굉장히 좋거든요. 맞아. 여러분들도 한번 저희처럼 드셔보세요. 이제요? 근데 이게 시골 사는 사람들만의 특징이지 이렇게 장작에다가 맞아. 백숙 삶아가지고 가마솥에 딱 넣어가지고. 됐어? 이거나 먹어. 전복 이빨 다 뺐네? 전복 먹어, 전복. 미미님의 순산을 위하여. 짠! 전복 짠! 전복 내장이 맛있어. 네, 파도 같이. 김치에 김치 먹어. 맛있어. 별로 안 좋아. 소주 엄청 땡기네. 좀 운전해야 되니까 밥 먹고 바로 상경을 해야 돼가지고 사실상 오늘은 이제 꽃케미가 이제 입원을 했었어가지고 할머니가 너무 보고 싶어서 또 며느리 보신시켜준다고 해가지고 홍천에 온 거거든요. 이거 뭐야 말 좀 해. 어? 말 좀 해. 먹는데 집중해야지. 김치 너무 맛있지? 네, 전복이랑 오리를 같이 해서 오리고기랑 부추랑 되게 궁합이 좋아요. 인삼으로 딱 입가심. 어휴, 부침개 맛있는데. 배불러? 오, 진짜 많이 먹었어. 여보는? 형 눈물이 났어. 왜? 입가심은 떡으로. 똑 좋아하잖아. 왜 그러시는 거예요, 다들 진짜. 이거 지금 잘 맛있게 먹고 있는데. 이미 며느리가 떡을 좋아해서 막 거금 들여갖고 나서. 진짜 맛있어. 난 떡을 하면 지긋지긋해 안 먹어. 어휴.
원기회복 할 때는 오리백숙이 진짜 최고인 것 같아요. 그리고 부모님을 많이 찾아뵈세요. 그래도 우리도 그래. 좀 자주 오는 편이지, 엄마. 식사를 한 끼라도 하면 좋지. 엄마 주변에 아줌마들 며느리가 많이 와, 우리가 많이 와? 몰라. 아, 우리 며느리가 많이 오는 편이야. 그치? 우리 하루에 한 번 올 수는 없잖아. 부모님들은 이 손주, 손녀를 너무 기다리기 때문에 저희도 그 마음을 알아요. 좀 분배를 해가지고 이렇게 오는 편이에요. 너무 고소하고 맛있는데? 지금도 떡, 이따가도 떡. 어? 뭐라고? 지금도 떡, 이따가도 떡. 이거 오리 삶는데 3시간 삶, 2시간 삶았는데 먹는 먹는 거 거니? 10분 만에 다 먹어. 10분도 안 걸려, 10분도. 어, 많이 불러? 와, 못 움직이겠어. 맛있어? 할머니가 좋아, 아빠가 좋아? 할머니? 이게 넉다운 된 거야? 어, 한숨 자. 어, 이따가 또 얘기를 해. 열일해야지. 어. 오늘 일. 해주고. 플레이. 대박. 혜롬아, 아빠 뻗었어. 몸보신하고 다 뻗었어요. 아빠 뻗었어, 지금. 너무 맛있게 많이 먹어가지고 뻗었어. 뭐야? 뭐해? 나 쉬고 있었어. 너무 왜? 배부르다. 저녁에 문보신 한다며. 어? 저녁에 문보신 한다며. 그러니까 좀 쉬고 있어야지. 아, 준비 운동하는 거야? 어. 오. 하지 마. 오. 어? 아, 여기 턱살이 벗기는 게 느껴져, 이렇게. 너무 배부르다. 나한 5분 잤어? 뭐래. 1시간 넘게 잤어. 오늘 저희가 간만에 미미님 시댁에 오는 컨텐츠를 했는데요. 컨텐츠를 할 것도 없이 그냥 오늘 놀러 온 김에 촬영을 했어요. 예. 앞으로 볼록했던 게 옆으로 늘어났어. 왜 이렇게 이쁘냐고. 원데이 투데이야? 이제 오늘 좀 몸보신 좀 됐어? 이제 하나 남았잖아. 저희는 다음 영상에서 25년도 초장부터 우여곡절이 좀 많았거든요. 이제 좀 정신 좀 차리고 와이프 미미님이 출산이 이제 얼마 안 남았잖아요. 출산 준비 잘 하고 캠핑이나 뭐 여행은 조금 이제 자제 좀 하려고요. 도산인데다가 그러니까, 이제 어떻게 또 소식이 올지 몰라가지고 안정화가 될 때까지는 근데 캠핑은 가야 돼. 가고 싶어서. 갈 건 가야지. 갈 건 건 해야지. 가는데 오늘 이렇게 저희의 소소한 이제 이런 일상마저도 재밌게 끝까지 시청을 해주셔서 너무너무 감사하고요. 우리 구독자님들도 결혼을 하신 분들은 이제 처갓집이라든가 시댁집이라든가 자주 들러서 부모님들이랑 같이 이렇게 밥도 먹고 이런 시간을 나눴으면 좋겠고요. 결혼 안 하신 분들은 또 우리 부모님들 뭐하고 지내는지도 전화 한 통 해주시고 또 부모님이랑 같이 사시는 분들 손잡고 마트도 좀 가보시고 오리도 한번 삶아 먹고 가족끼리 자꾸 이제 주말이라고 밖에만 막 나가지 마시고 저희는 이 생활을 지금 거의 10년 동안 하고 있어가지고 그렇다고 해서 저희가 뭐 효자 효녀라는 건 아니에요. 아무튼 오늘 맛있게 잘 먹고 갑니다. 몸보신하는 저희 맛있게 먹는 영상을 또 잘 봐주셔서 너무 감사드리고요. 구독과 좋아요도 부탁드릴게요. 댓글과 알림 설정까지 부탁드리겠습니다. 운전은 누구 할 거야? Your drive. 쓰레기 남편이? 어. 그럼 저희는 다음 재밌는 영상에서 만나요. 바이바이. 바이바이. 너도 바이바이 토리.